धन्यवाद प्रभु यीशु के नाम से सबके जय मसीह। आशा करी प्रभु यीशु तनी के ভালো চাঙ্গা রাখলে हैं। আজ আমি বচন একটা পড়ব আর বচনকে আগে কিছু কথা বলে চাহি। মানুষে বলেলা যিশু ধর্ম পরিবর্তন করেলা, যিশুকে সামনে গেলে সে মানুষ সব ঘিন করেলা আর যিশু মাংস খাই শিখাইলা, গরু মাংস খাইলা, আমুক তামুক বহুত রকম বলেলা। কিন্তু ওসব বাইবেল नहीं पढ़ले हैं, वो কারণে ওসব এইসব বাত বলেলা। প্রভু যিশু এই দুনিয়া में আলে ও মানুষকে মানুষ সঙ্গে লড়াইকলে নহয়, মানুষকে মানুষ से बचाइकले आले। प्रभु यीशु के शिक्षा की লাগে ওইটাই আমি আজ কিনে बताबो। प्रभु यीशु के शिक्षा जोনটা লাগে ওটা আজ हम শুনাবো তনিকে। তো গতিকে তনি अच्छा से শুনবি আর सोचबी যে सोचे চেষ্টা করবি যে প্রভু यीशु এই दुनिया में आके মানুষ के बीच में की করলে। प्रभु यीशु हो भारत में नहीं आले, কিন্তু जहाँ परमेश्वर सृष्टि करले ओहे हुए परमेश्वर प्रभु यीशु के भेजले, যাতে हुआ से पूरा दुनिया के पाप से उद्धार करके पाते। और प्रभु यीशु इस दुनिया में মানুষ के धर्म বা ও আইকে যে हमके सेवा कर, हमके पूज, हमर सने हमके मान बोल के ও না আলে। ও আলে हमनी के सेवा करेले, हमनी के सेवा करेले। তার মানে हमनी के शिक्षा देखले যে परमेश्वर के संगे हमनी के कैसन रहे লাগে। परमेश्वर के नाता हमनी के सृष्टि के समय टूट গেলে। যখন আদম আর হাওয়া পাপ করলে ওখানে আদমি আরো পরমেশ্বর के नाता जोনটা রহে, রিস্তা রহে, ও রিস্তাটা টুট গেলে। কারণ আদম পাপ করলে আর পাপ আর পরমেশ্বর কখনো भी সঙ্গে রহকে নোয়ারে। পরমেশ্বর পবিত্র লাগে আর মানুষে পাপ করার কারণে মানুষকে पीढ़ी में ও পাপটা ভর গেলে আর গোটে মানুষ জাতি में হয়ে গেলে। একটা আদমি পাপ করলে আর ওকর দ্বারা গোটে মানুষ জাতি পাপী হয়ে গেলে। আর পরমেশ্বর পাপকে সঙ্গে কখনো মিত্রতা করিব নাই, করে নাই পারি। ওই কারণে পরমেশ্বর মানুষের দূর হয়ে গেলে। কিন্তু মানুষের দূর নাই রহলে, মানুষকে সঙ্গে রইকে মানুষকে বাঁচার কারণে ও একটা উপায় লেলে। আর ও উপায়টাই লাগে প্রভু যিশু, যে ও মানব দেহা সির্ফ উঠলেই, ও মানব দেহাটা উঠলে এটা কারণে যে खून के द्वारा पाप धोआ जायला আরো বিনা খুন বাহায় মানুষকে পাপ ধোয়া না যাতলক। আরো কোনো জীব জন্তু, কোনো জানোয়ার সে নিজের পাপ ধোয়াক নাই পারে। কিন্তু বহুত আদমি এরকম পূজা পাঠ করে, ওটাকে भी তুই উদাহরণ রূপে सोच যে ও নিজে ভাল থাকবো, বেমার আজার সে, পাপ অপরাধ সে আমাকে আচ্ছা রাখতে বলে ও বলিদানটা করেলা। তো ওটা একটা উদাহরণ সিস্টেমে তুই প্রভু যিশু में हर देख, वो समस्त मनुष्य जाति के लिए এই দুনিয়া में আলে। ও এক জায়গায় বলিদান করলে, কিন্তু পরমেশ্বর লাগে ও একেবার বলিদান করলে। আর যে ওর বলিদান উপরে বিশ্বাস করতে ওয়ারে উদ্ধার আহে, ওহে অনন্ত জীবনকে দেখতে। আর ওই কারণে প্রভু যিশু এই দুনিয়া में আলে আর সমস্ত মনুষ্য জাতিকে পাপ से উদ্ধার করে দিলে। কিন্তু এখন हमनी নিজের উপরে বিশ্বাস है যে हमनी প্রভু যিশু में বিশ্বাস করি না নাই করি। তো এখন আমি বলবো যে প্রভু যিশু এই দুনিয়া में আইকে প্রথম বাক্য কি বললে। मार्ग के शुभवार्ता 1 अध्याय 15 पद, वहाँ लिखा है, हिंदी में ऐसा लिखा है, "स्वर्ग राज्य निकट है, इसलिए मन परिवर्तन कर और सुसमाचार पर विश्वास कर।" মানে স্বর্গ রাজ্য নিকট, মানে সামনে I গেলে, ও কারণে তুই মন পরিবর্তন কর আর সুসমাচার में विश्वास कर। सुसमाचार गुटेटा प्रभु यीशु लगे। जितना भी वाक्य है, सुसमाचार प्रभु यीशु लगे। कारण जोहन के सुसमाचार 1 अध्याय में लिखा है, "आदि में वचन था, वचन परमेश्वर था, वचन ही परमेश्वर है।" वचन ही परमेश्वर লাগে। গতিকে যে বলে যে সুসমাচার में বিশ্বাস কর আর নিজেকে মন পরিবর্তন কর। মন পরিবর্তন করা মানে কি? যেরকম এই দুনিয়া में যেরকম जी रही, যেরকম জন্ম পাইকে যেরকম কর্ম করে রলি, ও কর্ম से হাইট के परमेश्वर के কর্ম के দিকে তোকে আওয়েকলে বলে। আর পরমেশ্বর के কর্ম কি লাগে? পরমেশ্বর के কর্ম লাগে যে, কর্ম মানে আজ্ঞা লাগে যে शत्रु से प्रेम কর, सताने वालों के लिए दुआ कर, যে গাল में मारे তোকে दूसरा गाल দেখ বলে। তোর সানে যদি কোনো कपड़ा है আর दूसरा সানে नहीं खे তো তোকে দেখলে লাগে। তুই परदेशी के নিজের ঘর में आश्रय থাকিলে थोड़ा दिन কারণে আশ্রয় দেখ লাগে, जितना दिन নাই যাতে उतना दिन কারণে। কেকরো দুঃখ তকলিফ বেমার আচার में ওকে দেখে বলে। बुराई के बदली बुराई করে নাই বলে, भलाई করে বলে। प्यार করে বলে है, কেকরো সঙ্গে কাজিয়া লাগে নাই বলে, মারপিট করে নাই বলে। যেরকম हिंदी में लिखा है, गंदे काम, कुदृष्टि, निंदा, अभिमान, मूर्खता, टोना, बैर, झगड़ा, इच्छा, क्रोध, एक नाना प्रकार के বেয়া কর্ম আহে, কর্ম সে তোকে হাঁটেকলে বলে। ওই খাতিরে परमेश्वर पवित्र वचन में बोले যে सुसमाचार में विश्वास कर, सुसमाचार में विश्वास করে বলে। ও খাতিরে প্রভু যিশু যে सुसमाचार में যেগুলা बात बोले, ও बात के তোকে विश्वास করে লাগে। प्रभु यीशु इस दुनिया में आई के कोनो भी নিজেই সে हमके যে মান, हमके पूछ, हमके সেবা কর, ওকো নাই বলে। ও সিলি বলে তোর মনটাকে পরিবর্তন কর। যখন তুই তুই মনটাকে পরিবর্তন করবি, তখনই পরমেশ্বর তোর জীবন মে আতে আর তোকে তোর সঙ্গে থাকে, ও তোর উপরে তোর সঙ্গে চলাফেরা করতে। কিন্তু তুই যদি মনটাকে পরিবর্তন নাই করবি, তো প্রভু কখনো भी তোর জীবন में আনায় আতে। কিন্তু এই দুনিয়াকে। नियम की लगे, जे তোকে দে হে ওকে তুই দে, যে তোকে যার সঙ্গে তুই কাজিয়া লাগি, মানে যে তোকে কাজিয়া করে তোকে তুই কাজিয়া কর, যে তোকে লুটে তুই ওকর সে লুট, একের সঙ্গে ওকর, ওকর সঙ্গে একর ঝগড়া, মারপিট ইত্যাদি বহুত রকম বেয়া কর্ম সে ভরা হুয়া হে। ওটা সে প্রভু যীশু নিকলে বলে আরও ও কারণে ও বলে যে তুই মনটাকে পরিবর্তন কর। যদি তুই মনটাকে পরিবর্তন করে পারবি তো परमेश्वर के आत्मा तोर में आते। तो वो शिक्षा आई के की दिले, मन परिवर्तन कर আর সুসমাচার में विश्वास कर। ও কোনো বেয়া শিক্ষা নাই দিলে, ও কোনো লড়াই লাগে নাই বললে, ও কোনো কাকো হিংসা করে নাই বললে, ও কোনো ক্রোধ করে নাই বললে। ও তো ক্রোধ সে দূর রহে বললে যে তুই ক্রোধ भी নাই করবি, ঝগড়া নাই করবি, কাজিয়া নাই করবি, মারপিট নাই করবি। কেউ তোকে সতা ওকর লিয়ে তুই অবশ্যই প্রার্থনা কর, ওকে परमेश्वर ঠিক করতে। আর কেকো হিংসা করবি নাই, কেকरो भी चीज वस्तु पे উপরে লালচ নাই করবি, তার পিছে চোরি নাই করবি, হত্যা নাই করবি, আর নিজের परमेश्वर तुम पूरा हृदय से, आत्मा से और शक्ति से प्रेम করবি। এসব শিখালে আর বাইরে कुछ भी बाइबल में बात नहीं है। কিন্তু आदमी बहुत রকম বেয়া বেয়া सोच के আর প্রভু যিশুকে বলেলা। আজও যেগুলা भी ওরকম বলিলা, তখনকে আমি বলি, একবার তুমি বাইবেল পড় के দেখ। বাইবেল যখন পড়বি না, তো প্রভু যিশু যে বাইবেল में কি बताले ওটা তুমি গম পাবি। আর গোটে বাক্য প্রভু যিশু লাগে। আর যে একবার বাইবেল পড়তে आत्मा से वो प्रभु के जाने की चेष्टा करते, वो निश्चय जानते। जैसे हम ही जान लिया, आज हम बीमार में ही হলে भी প্রভু যিশু কে পিছে চলি আর চলতে থাকবো, কারণ প্রভু যিশু বললেন যে হাম তোকে আনন্দ জীবন দিব আর ও আনন্দ জীবনটা কেউ তোর সে ছিনে কেন পায়, তাই আমার সে কেউ চিনিব নোয়ারে। তো আশা করি তনি এই বাত থেকে সমঝে পারলি, বাক্যটাকে দ্বারা সমঝে পারলি। আর যে আমার খ্রিস্ট ভাই বোন সবই তনিকে বলি, তনিকে মন পরিবর্তন কর, জীবনটাকে পরিবর্তন কর আর सुसमाचार में विश्वास कर, सुसमाचार पढ़ আর जितना पारी परमेश्वर के वाक्य के इच्छा अनुसार चले के চেষ্টা কর। নাই পারবি, প্রার্থনা কর, প্রভু তোকে ও বাক্য में চলে के सिखाते। কারণ ও প্রার্থনা করে বলে না যে তোকে সতা ওকর লিয়ে প্রার্থনা কর, তো ও যদি সতা তো বেয়া কাম করে, তো ওকর লিয়ে প্রার্থনা করলে ওকে ঠিক করে দিতে, তো তোর বেয়া কর্মটা কাহে ঠিক नहीं করতে? নিশ্চয় ঠিক করতে। প্রভু যিশু में विश्वास কর আর परमेश्वर में आगे बढ़ते চল। আর যে কোনো অপরাধ হতে প্রভুকে বলবি, ও তোকে আচ্ছা করতে। ধন্যবাদ, জয় মসিহ।